ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเลาะท่งสิพาเดินทางไปติดตามตัวเลขกับแม่เลียนเนาะครับท่านผู้ชมเนาะ แม่เลียนนี่ผีนามาหาเด้ครับท่านผู้ชม ถือถุงเนื้อถุงบักใหญ่มาให้เนาะครับเนาะ เลือดแดงจึ่งขึ่งครับท่านผู้ชม เอามาลาบสู่กันกินเพิ่นว่าครับ ได้เนื้อมาฝากเพิ่นว่า ฆ่าเนื้อมาใหม่ๆ เต้นตึกๆ อยู่ครับท่านผู้ชมเนาะ มารับชมรับฟังกับแม่เลียนกันครับว่า ผีนาสิมาบอกเลขตัวใหม่หรือตัวเก่าเนาะครับท่านผู้ชมเนาะ สิเป็นสามตัวหรือสองตัวครับ เดี๋ยวบ่าวแอมเลาะท่งสิโทรสัมภาษณ์แม่เลียนครับ ไปรับชมรับฟังกันครับ สวัสดีครับแม่เลียน สวัสดีครับ จ้า สวัสดีจ้า โอ้ เป็นจั่งใดเนาะ ฝนตกอยู่บ่ครับทางกรุงเทพฯ ตกอยู่นี่ก็กำลังรินแย่ๆ อยู่ รินส่ำหนึ่งนี่ พายุเข้าเนาะครับเนาะ พายุเข้า ครับผม ฝันอยู่บ่ครับแม่เลียนนี่ โค้งสุดท้ายครับ มาตามให้เอฟซีครับแม่เลียน ฝันอยู่ ฝันว่าจั่งใดครับ เว้าสู่ฟังหน่อย ครับ ฝันเมื่อคืนนี่เองแหละ ฝันว่าอยู่บ้านพุ้นดอก ฝันว่าบ่ได้ว่าอยู่นี่ ครับ ฝันว่านั่งเล่นอยู่บ้านพุ้นละ ครับ นั่งเล่นอยู่เฮือนพุ้น ครับ ฝันว่าเพิ่นนั่งเล่นอยู่ทางนอกนั่นล่ะ เพิ่นย่างมา ผีนาเพิ่นย่างมา ผู้ชายนั่นล่ะ ครับ เพิ่นถือซี้นมาให้ มีกับข้าวกินบ่ เพิ่นว่านี่ ถือซี้นมาให้ เพิ่นว่า โอ้ย ครับ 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 ก็เลยว่า ป๊าด ได้ซี้นมาแต่ไสล่ะ คืองามว่าแท้ว่า ครับ ซี้นฆ่าใหม่ๆ ตัวนี่แดงจึ่งขึ่งอยู่ว่า เพิ่นได้มาถุงหนึ่ง โอ้ย ฆ่าใหม่ๆ ซี้น ครับ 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 เพิ่นถือมาถุงหนึ่ง เพิ่นเอามาให้ ครับ ก็มีเบิดทุกอย่างเพิ่นนั่นล่ะ เพิ่นเอาใส่มานั่น เอาก้อยเด้อน้าเด้อ เพิ่นว่า ครับ โอ้ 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 เขาฆ่ามื้อคืนนี่ เพิ่นว่า ก็เลยแบ่งมาไว้ให้เจ้า เพิ่นว่า ครับ ตัวฆ่าใหม่ ๆ เออ ฆ่าใหม่ๆ แบ่งมาไว้ให้เจ้าพูดหนึ่ง เพิ่นว่า ครับ เพิ่นเอามาให้ ฝันมาจั่งให้สร้างฝันแท้ว่า ครับ แต่ฝัน ฝันว่านั่งเล่นอยู่ เพิ่นถือมาให้ แต่ฝันว่าอยู่บ้านอยู่ อยู่บ้าน เพิ่นว่าอยู่หม่องเก่านั่นล่ะ เพิ่น ครับ ถือมาให้ เพิ่นถือซี้นย่างมาให้ ครับ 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 บ่ได้ฝันว่าอยู่กรุงเทพฯ เนาะ บ่ ครับ เพิ่นถือมาให้ก็เอาออกมาก็พากันมาเฮ็ดกินนั่นล่ะ ครับ พากันก้อยกันหยังกิน อยู่เฮือนนั่นล่ะ ทั้งลูกทั้งหลานนั่นล่ะ ฝันกดว่า ครับ เลือดแดงจึ่งขึ่งแล้ว เลือดจั่งใดจั่งค่อยแดงงามคักอะสิ โอ้ย ครับ เนื้อเต้นดึกๆ เลยว่า ใหม่ๆ สดๆ ก็ยังว่า ครับ เลือดก็บักหลายหนึ่ง เทใส่จนเบิดนั่นแหล้ว ก้อยขึ้น ครับ พากันกินกันว่าซั่น แซ่บว่าซั่น ครับ สร้างฝันแล้วว่า แปลเป็นตัวเลขตัวใดล่ะแม่เลียน บ่ฮู้แล้ว ก็ฝันมันแต่เพิ่นเอาอันนี้ เนื้อมาให้ก็จนได้ก้อยกิน เพิ่นบ่ได้มาบอกเลขบอกเบอร์บ่ บ่ เพิ่นเอามาให้พูดหนึ่ง บ่แม่นมันสิมี 41 ซะบ่ว่า โอ้ พูดหนึ่งเนาะ หนึ่งเอามาไว้ มันสิมี 14 ซะบ่ หรือจั่งใด 41 14 41 14 กับพญาขี้โปมตัวมาบอกแม่เลียน เออ ครับ พญาขี้โปมมาบอกนั่น 14 ครับ กับ 45 ครับ กับเลขอันนี้ ผีนาเพิ่นมาบอกนั่น เพิ่นมาบอกมื้อนั้นนั่น 46 46 ครับ มีสามหางเนาะแม่เลียนเนาะ แม่น ก็มีเท่านั้น นี่ก็บ่ได้ฝันเลขใด เพิ่นบ่ได้มาบอกเลข ฝันว่าเพิ่นเอาเนื้อมาให้ ครับ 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 เพิ่นเอามาให้พูดหนึ่ง เพิ่นเอาใส่ถุงมาละถุงหนึ่ง มีโชคแล้วล่ะซั่นครับ แม่เลียนแนวนี้ เนื้อแดงจึ่งขึ่งก็จนได้ก้อยกิน แล้วก็กินอิ่มเบิดทุกคนน่ะ ครับ สิทั้ง ครับ ครอบครัวนั่นล่ะ แต่มันหลายเติบเนาะ ครับ สามตัวบ่มีเลยแม่เลียน งวดนี้ เลขสามตัวแม่เลียนบ่มี บ่มี บ่มีเลย จับใส่ได้บ่นี่ ตัวใดครับ จับใส่ บ่ฮู้แล้ว บ่ฮู้จับแล้วก็ ครับ ครับ มันมีเท่านั้นก็ว่าเท่านั้นแหละ จับใส่บ่เป็นดอก ให้เพิ่นอันนี้เอา ครับ คันผู้เพิ่นสิซื้อนำซื้อหยังนั่นนะ แม่ก็บ่ฮู้ว่าเนาะ บ่ฮู้จัก ครับ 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 ใส่ ครับ บ่เป็นหยังครับแม่เลียน บ่ได้มาเคาะทะเบียนรถทะเบียนหยังอีกตัวล่ะ บ่ ผีนาหัวหยองมาหาบ่ครับ เพิ่นบ่ได้มางวดมื้อหนึ่งนี่ เพิ่นบ่ได้มา บางหันเพิ่นมาแล้ว งวดนี้เพิ่นบ่ได้มา ปีนี้มื้อคืนนี่ฝันบ่เห็นเพิ่นได้ เห็นแต่ผู้ชายเพิ่นล่ะ เพิ่นถือซี้นมาให้หยังว่า ผู้ชายร่างใหญ่สูงดำน่ะเนาะ แม่น ใส่ถุงมาให้ โว้ย เนื้อแดงจึ่งขึ่งแล้ว ครับ ป๊าดโธ่ สงสัยเลขชุดนี้เข้าแล้วล่ะครับ แม่เลียน 4646 นี่ล่ะครับ บ่ฮู้คือกันแหละ ครับ ให้เพิ่น อัน FC เพิ่นอันนี้เอา โอ้ ครับ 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 ได้ครับผม มีหยังอีก ก็ฝันจังซี่ก็ มันก็มีเท่านี้แหล้ว ฝันจังซี่ก็บอกไปจังซี่นะ ครับ ก็แล้วแต่เพิ่นสิแปลเอา แล้วแต่เพิ่นสิซื้อเอาตัวนั้นล่ะ โตอันนั้น พญาจิปมเพิ่นเอาเจี้ยลงไปนั่น ครับ กระดาษลงไป แล้วก็มี ในมือ 14 45 กับโตอันนั้น อัน ผีนา เจ้าพ่อผีนาเพิ่นน่ะมาบอกนั่นก็ 46 ครับ ก็มีเท่านั้นล่ะ ระหว่างสามหางนี่คุณแม่มักตัวใดแฮงที่สุด สามหางนี่ก็ มาโตนั้นก็ว่าเห็นคักเนาะ โตนี้เพิ่นก็มาบอกคัก โต 46 นี่ ครับ เอาไว้เบิดเลยซะเนาะ แต่จักสิว่าจังใดเนาะ มักเบิดนั่นล่ะ ให้ซื้อเบิ่งเอานะ ครับ ก็บ่ มักแฮงทั้งสามป่องนี่ล่ะ ครับ เลขสามป่อง เลขสามป่องครับ แม่น มันต้องมีสองโตเนาะ จักสิเอาโตใดใส่เอา ครับ บ่เป็นหยังครับ ได้สองโตก็ดีแล้วล่ะครับ แม่เลียนเนาะ จ้า ให้ลองให้ FC เพิ่นเสี่ยงโชคลองเบิ่งครับ จ้า ครับผม อัน ยังอีกเด็กน้อยก็บ่เห็นเลยบ่ครับ มิดเลยบ่ บ่ บ่ได้ฝันเห็นแล้ว ก็ฝันเห็นแต่เท่านั้นล่ะ โอ้ย ครับ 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 ขอบคุณแม่เลียนหลายๆ ครับ ที่ให้ตัวเลข จ้า จ้า FC ครับผม ครับ ขอบคุณครับแม่เลียน ขอบคุณ จ้า ครับ สวัสดีจ้า สวัสดีครับ ครับผม จ้า สวัสดีจ้า ครับ เนาะครับ ท่านผู้ชมเนาะ แม่เลียนเพิ่นว่าเพิ่นฝันว่าได้เนื้อกับผีนาผู้ชาย แต่บ่ได้มาบอกเลข เนื้อใหม่ๆ สดๆ เต้นดึกๆ อยู่ว่าซั่นเนาะครับ ท่านผู้ชมเนาะ โอ้ เลือดแดงจึ่งขึ่งครับ เป็นตัวเลขก็สิเป็นตัวเก่านั่นล่ะเนาะครับ ท่านผู้ชมเนาะ เดี๋ยวบ่าวแอมเราทงสิจดไว้ให้แคปหน้าจอครับ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้บ่าวแอมเราทงนำเด้อเนาะครับ ท่านผู้ชมเนาะ มาเบิ่งตัวเลขกันครับ ครับผม ท่านผู้ชม นี่เด้อครับ ตัวเลขของแม่เลียนเนาะครับเนาะ ผีนามาย้ำตัวเลขอีกก็ว่าได้เนาะครับ ท่านผู้ชม เอาเนื้อมาให้ฮอดเฮือนแดงจึ่งขึ่งครับ ฆ่ามาใหม่ๆ เพิ่นว่า เอาเนื้อพูดหนึ่งมาให้ครับ แล้วก็มาลาบกินเนาะครับเนาะ ลาบซกเล็กกินกับแม่เลียนครับ ตัวเลขก็เป็นตัวเก่าล่ะครับ ผีนาหัวหยอง กับผีนาผู้ชายร่างใหญ่สูงดำมาบอกครับ 4646 ครับ แล้วก็พญาขี้โป่มปีกแดงเนาะครับ ท่านผู้ชมเนาะ พญาขี้โป่มใหญ่ คาบกระดาษ มีตัวเลขเข้าไปอยู่ในฮู เห็นตัวเลขในกระดาษนั่นเป็น 14 14 ครับ กับ 45 14 นี่บน 45 นี่ล่างครับ ท่านผู้ชมเนาะ ก็ลองเอาไปเสี่ยงโชคกับแม่เลียนลองเบิ่งครับ บัดหามีโชคใหญ่กับแม่เลียนเนาะครับเนาะ สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ เดี๋ยวบ่าวแอมเราทงสิพาไปเบิ่งของดีครับ แอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝาก FC ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับท่านผู้ชม เอาของเมตตาค้าขายไปใช้เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใช้ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ หลวงปู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน 1 2 3 1 2 3 ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอเอา แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ